హలో ఎవ్రీవన్, నమస్తే అండి. వెల్కమ్ టు మై ఛానల్. సహజంగా సీజన్ మారినప్పుడు కానీ రీజన్ ఏదైనా సరే జలుబు దగ్గు అనేది పెద్దవారిలోనూ చిన్నపిల్లల్లోనూ వెరీ కామన్ ప్రాబ్లం. ఈ జలుబు దగ్గుతో పిల్లలు బాగా ఇబ్బంది పడుతూ ఉంటారు, ముక్కు రుద్దుకుంటూ ఉంటారు బాగా. ఇలాంటప్పుడు నోస్ బ్లాక్ అయిపోయి వారికి శ్వాస తీసుకోవడం కూడా చాలా కష్టంగా ఉంటుంది. ఈ జలుబుతో పాటు దగ్గు కూడా స్టార్ట్ అయింది. పాపం దగ్గి వాంతు చేసుకుంటూ ఉంటారు. జలుబు చేసినప్పుడు వీరికి ఆకలి కూడా చాలా తక్కువగా ఉంటుంది. లోపల తెమ్మడం వల్ల వీరికి ఆకలి అవ్వదు. ఇక డాక్టర్ని కన్సల్ట్ అయ్యి మెడిసిన్స్, సిరప్స్, టానిక్స్, నెబ్లైజర్ అన్నీ యూస్ చేస్తూ ఉంటాం. జలుబు తగ్గడానికి 4 or 5 days పైనే పడుతుంది ఇవన్నీ యూస్ చేస్తాం. అలా కాకుండా సింపుల్గా వెంటనే 2-3 hours రిలీఫ్ ఇచ్చే హోమ్ మేడ్ ఆయుర్వేదిక్ రెమెడీ ఇప్పుడు మనం చూద్దాం. ఇది యూస్ చేయడం ద్వారా వెంటనే జలుబు తగ్గుతుంది. నైట్ హాయిగా నిద్రపోతారు. ఆ దగ్గు, జలుబు అవి ఏం లేకుండా నోస్ బ్లాక్ అవ్వకుండా ఫ్రీగా ఉంటుంది వాళ్ళకి. అదొకసారి చూద్దాము. 2-3 గంటల్లోనే ఈ జలుబు, దగ్గు అన్నీ తగ్గిపోతాయి. ఈ మెడిసిన్తో పాటు ఈ ఆయుర్వేదిక్ రెమెడీ కూడా యూస్ చేయవచ్చు. ఇక ఈ ఆయుర్వేదిక్ రెమెడీని చిన్నవారు, పెద్దవారు, పసిపిల్లలు అందరూ యూస్ చేయవచ్చు. ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. తులసి సర్వరోగ నివారిణి, అందరికీ ఉపయోగపడేది, అన్ని సమస్యలకి ఉపయోగపడేది. ఒక గుప్పెడు తులసి ఆకుల్ని తీసుకొని శుభ్రంగా కడిగి పక్కన పెట్టుకోవాలి. దీనికి తమలపాకుల్ని కూడా యాడ్ చేయాలి. ఒక 3-4 తమలపాకులు తీసుకొని కడిగి పక్కన పెట్టుకోవాలి. వీటిలో యాంటీ ఆక్సిడెంట్స్, విటమిన్స్, కాల్షియం పుష్కలంగా ఉంటాయి. అజీర్ణం తగ్గిస్తూ ఉంటుంది. ఇక తేనె, యాంటీ ఆక్సిడెంట్స్ ఉంటాయి. అందులోనూ ఆయుర్వేదం ఏదైనా సరే మందుకి తేనెను జోడించి తీసుకుంటారు. ఏదైనా ఔషధాన్ని ఈ తేనెతో కలిపి తీసుకుంటారు. ఫస్ట్ ఒక 3-4 తమలపాకుల్ని తీసుకొని శుభ్రంగా కడిగి పక్కన పెట్టుకోవాలి. ఈ తమలపాకుల్ని సన్నటి సగం మీద వేడి చేయాలి. ఇలా వేడి చేసిన తమలపాకుల్ని, గుప్పెడు తులసి ఆకుల్ని, ఈ రెండింటిని కలిపి బాగా దంచాలి. దంచి రసం తీయాలి. వాటర్ ఏమి వాడక్కర్లేదు, ఇందులోనే రసం ఉంటుంది. ఈ రసాన్ని తీసి ఒక బౌల్లో వేసి సేమ్ ఆ రసం ఎంతైతే ఉందో 1 స్పూన్ రసం ఉంటే 1 స్పూన్ తేనె కలిపి చిన్నపిల్లలకి జలుబు చేసినప్పుడు తాపించాలి. 1 స్పూన్ రసం తాపించాలి. ఇక ఈ రసాన్ని తయారు చేసుకున్న దాన్ని మార్నింగ్ 1 స్పూను, ఈవినింగ్ 1 స్పూన్ తాపించాలి. మెడిసిన్ వాడుతూ కూడా ఈ రసాన్ని యూస్ చేయవచ్చు, వాడకుండా అయినా యూస్ చేయవచ్చు. ఎలా యూస్ చేసినా రిజల్ట్ మాత్రం పక్కా. చిన్నపిల్లలైతే కనుక కొద్దిగా 1/2 స్పూన్ రసం సరిపోతుంది. తేనె మాత్రం కంపల్సరీ యూస్ చేస్తే వాళ్ళకి తీయగా ఉంటుంది, తాగడానికి కూడా ఇష్టపడతారు. నేను మా అమ్మాయికి ఇదే తాపిస్తూ ఉంటాను. జలుబు చేసినప్పుడు 2-3 hours నాకు చాలా తేడా తెలిసింది. ఆ రోజు నైట్ హాయిగా చక్కగా నిద్రపోయింది మా అమ్మాయి. ఇప్పుడు సెకండ్ టిప్. 3-4 కర్పూరం బిళ్ళల్ని తీసుకొని చేత్తో నలపాలి. చేత్తో నలిపేస్తే పౌడర్ అవుద్ది. దీన్ని ఒక 3 or 4 స్పూన్స్ కోకోనట్ ఆయిల్లో మిక్స్ చేయాలి. ఇలా మిక్స్ చేసిన దాన్ని హీట్ చేయాలి. గోరువెచ్చగా హీట్ చేసి ఆ గోరువెచ్చగా ఉన్నప్పుడే పిల్లలకి చెస్ట్ మీద, బ్యాక్, వెనక వీపుకి, సైడ్స్ 2 వైపులా సైడ్స్ అప్లై చేసి అలా లీవ్ చేసేయాలి. ఇది బాడీని కొంచెం హీట్గా ఉంచుతుంది, కోల్డ్ అనేది తగ్గుతుంది. అంతేకాకుండా అరికాళ్ళకు కూడా రాయొచ్చు దీన్ని. వీలైనంత వరకు అరికాళ్ళు, అరిచేతులు కవర్ చేస్తూ ఉంటే ఎఫెక్టివ్ రిజల్ట్ ఉంటుంది. ఇంకోటి నాసిల్ డ్రాప్స్. ఈ నాసిల్ డ్రాప్స్ యూస్ చేయడం ద్వారా బ్లాక్ అయిన నోస్ ఓపెన్ అవుతుంది. వారు ఫ్రీగా ఊపిరి పీల్చుకుంటూ ఉంటారు. ఈ నాసిల్ డ్రాప్స్ ఎప్పుడైనా సరే, ఎప్పుడు మనం యూస్ చేస్తున్నా ఫుడ్ పెట్టడానికి ముందు, అంటే తినడానికి ముందు మాత్రమే యూస్ చేయాలి. అండ్ నైట్ నిద్రపోయేటప్పుడు ఈ నాసిల్ డ్రాప్స్ యూస్ చేస్తే బాగా నిద్రపోతారు. వారికి నోస్ బ్లాక్ అనేది తగ్గిపోయి ఫ్రీగా ఉంటారు. జలుబు వెంటనే తగ్గుతుంది. ఇక ఈ టిప్స్ని ఫాలో చేస్తూ ఉంటే జలుబు, దగ్గు వెంటనే తగ్గుతాయి. నా వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.